เป็นตำรวจที่อยากมีรายได้เสริมจากช่องทางออนไลน์ นอกเวลาราชการ ว่างเว้นจากหน้าที่ หรือว่าหลังเลิกงาน ก็สิใช้เวลาว่างตรงนี้ในการถ่ายคอนเทนต์ มื้อนี้ก็มีพัสดุมาส่ง ก็สิเป็นสิ่งอำนวยความสะดวกต่างๆ ที่เป็นของที่บ่ไร้สาระ หมู่เทนเนี่ยเป็นคนมักเฮ็ดแนวกิน บ่ต้องเดาก็ฮู้แล้วว่าเป็นอุปกรณ์เครื่องครัวแน่นอน สเต็ปแรกของอาหารไทยก็สิหนีบ่พ้นการตำพริกกระเทียม ตำเอามันก็ดีล่ะครับ มันแซ่บกว่า แต่บางเทื่อเฮาก็ขี้คร้าน ก็เลยจัดเครื่องปั่นพริกกระเทียมอันนี้มาเลยครับ นี่ใช้เวลาบ่พอ 5 วิ กระเทียมเฮาก็เรียบร้อยแล้ว เครื่องปั่นอันนี้ใช้งานปลอดภัยแน่นอน มีระบบเซฟตี้ในตัว ถ้าประกอบไว้บ่เป็นที่เป็นทาง ใบมีดก็บ่ทำงาน ปั่นเสร็จแล้วกระเทียมของเฮาก็สิได้ประมาณนี้ แลงนี้ก็เลยว่าสิเฮ็ดเมนูไก่ผัดกระเทียมพริกไทย ใส่น้ำมันเล็กน้อย แล้วก็ตามด้วยกระเทียมที่เฮาปั่นไว้ เจียวจนกระเทียมหอม ก็สิใส่เนื้อไก่ลงไป ตามด้วยพริกไทยเล็กน้อย เมนูนี้ก็เฮ็ดง่ายๆ เตรียมวัตถุดิบบ่โดน พอเนื้อไก่เริ่มสุก ก็สิใส่ซอสสูตรพิเศษลงไป ซอสผัดอันนี้เฮ็ดไว้กินเอง ใส่ไปเทื่อเดียวจบครบทุกรสชาติ แค่นี้ก็เรียบร้อยแล้วครับ สิ่งที่ขาดบ่ได้อีกอย่างหนึ่งก็คือพริกน้ำปลา พริกกระเทียม เฮาก็สิทำการปั่นอีกคือเก่า สะดวกสบายคัก ใช้เครื่องปั่นเครื่องนี้ ตัดสินใจถูกแล้วครับที่เอามาใช้ พริกน้ำปลาก็สิใส่บักนาว น้ำปลา แล้วก็ผงนัวเล็กน้อย ส่ำนี้ก็เรียบร้อยแล้วครับ มาเด้อกินข้าวนำกันบัดนี้ ไก่ผัดกระเทียมพริกไทย กินคู่กับพริกน้ำปลา แค่นี้ก็พอแล้วครับสำหรับแลงนี้ พอได้ใช้เครื่องปั่นพริกกระเทียมอันนี้แล้ว บอกเลยครับว่าสิ่งนี้แหละควรสิมีติดครัวไว้จักเครื่อง คิดถูกแล้วครับที่เอามาใช้ สะดวกสบายคัก